안녕하세요, 옴니뷰입니다. 오늘은 경기도 포천시 협신 특장에 나와서 타타데오 맥센 4채널 어라운드 뷰를 이제 장착할 예정인데요. 뭐 4채널 블랙박스는 이렇게 지금 달려있는 것 같고, 지금 이제 맥센 차량, 저희가 워낙 작업을 많이 한 차량이라 작업이 그렇게 오래 걸리지는 않을 거고요. 보정까지 깔끔하게 잘 끝내보겠습니다. 경기도 포천에서 지금 협시특장 들어와서 타타데오 맥센 윙바디 차량 어라운드 뷰 지금 작업 중입니다. 전방 카메라는 늘 장착하는 위치죠. 맥센 레터링 엠블럼 바로 이제 중앙에 이제 장착을 했고요. 측면 카메라는 차량 총 길이를 기준으로 정중앙에 탑 위쪽에 이렇게 장착을 했습니다. 그리고 후방 카메라는 기존 후방 카메라를 좀 위로 좀 올리고 바로 밑에다가 이렇게 장착을 해놨어요. 후방 카메라 그리고 옴니뷰 NS2 어라운드 뷰 카메라 나란히 아래 위로 이렇게 장착이 됐습니다. 측면 카메라, 우측 측면 카메라도 탑 중앙 상단에 장착을 했고요. 이제 배선 정리된 거 좀 보실게요. 자, 후방 카메라 이쪽에서 이제 들어온 배선은 이렇게 콜게이트 끼웠고, 배선 전선 몰딩이죠. 알루미늄 몰딩 이용해서 깔끔하게 정리를 해놨습니다. 측면 사이드 카메라 배선도 탑 내부로 들어오고, 이제 콜게이트 끼우고 배선 몰딩 이용해서 해드렸습니다. 지금 하드웨어 설치는 다 끝났습니다. 근데 이제 공차 보정을 해야 되는데요. 자, 이렇게 앞뒤 패턴을 펼쳐놨는데 공차 보정을 하기 전이라서 패턴이 이렇게 왜곡돼서 보이죠. 이렇게 되면 어라운드 뷰로서의 기능을 제대로 못하기 때문에 이제 카메라 4개에서 보이는 이미지를 이제 캡처를 해서 이제 공차 보정을 진행을 할 건데요. 자, 앞뒤 패턴, 자, 그리고 좌우 패턴, 이렇게 삼각형이 이렇게 다 보여야 돼요. 그래야지만 공차 보정이 가능합니다. 공차 보정 프로그램까지 다 올라갔습니다. 자, 이렇게 보시면 아까 왜곡되어 있던 패턴이 이제 올바르게 이제 정렬이 돼서 보이죠? 이렇게 해서 어라운드 뷰가 이제 정확하게 이제 사용이 가능하시고요. 기본적으로 주행하시면서 보시는 탑뷰하고 이제 후방 리어뷰 이렇게 볼 수 있습니다. 그리고 이제 주행 중에도 이제 요 차 모양 버튼 요거 이제 누르시게 되면 레프트 3D, 라이트 3D, 그리고 리어 버드뷰, 전체 탑뷰 이렇게 보실 수가 있고요. 자, 좌측 깜빡이 한번 넣어볼게요. 좌측 깜빡이 넣으시면 좌회전 하실 때 좌측에서 이제 끼어드는 차량이 있는지, 이제 장애물이 있는지 이제 이렇게 확인이 가능하시겠죠? 이때도 이 버튼 한번 누르시면 이렇게 살짝 당겨서 이제 보실 수가 있고요. 자, 그리고 이제 우측 깜빡이, 요즘 가장 이슈가 되고 있는 이제 우회전 보행자 사고 참 큰 문제예요. 그래서 어라운드 뷰 설치 요청하시는 분들이 많습니다. 자, 이렇게 우측에 장애물이나 사람이 있는지 볼 수 있기 때문에 안전사고 예방에 큰 도움이 됩니다. 이때도 버튼 한번 누르면 이렇게 당겨서 보실 수가 있고요. 자, 그리고 정차 중에 이제 대기 중이죠. 대기 중에 이제 비상 깜빡이 사용 많이 하시잖아요. 자, 이렇게 좌측 탑뷰, 그리고 리어 버드뷰, 그리고 버튼 누르면 프론트 버드뷰, 그리고 전체 프론트 버드뷰. 자, 이렇게 보실 수가 있습니다. 자, 그리고 이제 후진하실 때도 뷰 버튼 이제 바꿀 수가 있는데요. 후진 넣어도 기본적으로 이렇게 탑뷰하고 리어뷰는 이렇게 보실 수가 있어요. 근데 버튼을 누르면 리어 버드뷰, 이제 후방 카메라 이제 풀 사이즈로 이렇게 보실 수 있는 이렇게 뷰 모드를 이렇게 보실 수가 있습니다. 자, 이렇게 해서 경기도 포천 협신 특장차 들어와서 타타데오 맥센 4채널 어라운드 뷰 3D죠. 옴니뷰 NS4 설치부터 공차 보정까지 완벽하게 잘 끝내고 이제 또 사무실로 복귀합니다. 항상 안전운전 하시길 바랍니다. 감사합니다.